เจอประเด็นดราม่า เจอปัญหาเข้ามาถาโถม น้องธิดาลาวกลัวพ่อภูที่จะปล่อยมือ กะเลยฮ้องเพลงเพลงหนึ่งที่มันมีความหมายและซาบซึ้งกินใจ พร้อมกับจับมือของพ่อภู ศรีวิไลเอาไว้แบบบ่ปล่อย สบายดีเอฟซีทุกๆ ท่าน มาพบมาพ้อกับข้อยเจบ่าวลาว ช่วงค่อยค่ำยามแลง ต้องขออภัยนำเอฟซีแฟนคลับของน้องธิดาลาว เบิดสู่ผู้สู่คนที่เคารพฮักและนับถือ เจบ่าวลาวห่างหายกันไปเป็นมื้อหนึ่ง มื้อเช้านี้ก็บ่ได้เฮ็ดข่าวคราวเกี่ยวกับน้องธิดาลาวแต่อย่างใด เฮ็ดคลิปเดียวเกี่ยวกับอาอายสกุณณพร แล้วก็หายไปเลย หากะกลับมาฮอดบ้านฮอดซอง แล้วก็มีข้อมูลข่าวสารตั้งแต่มื้อคืนนี้พุ้นแหละ เจบ่าวลาวก็เห็นผ่านๆ เกี่ยวกับเรื่องราวของน้องธิดาลาวนั่นเอง พวกเจ้าก็น่าจะเข้าใจและน่าจะฮู้จักกันดี ครอบครัวของศรีวิไลแรกเริ่มก็คือว่ามีความราบรื่น แต่ช่วงพักหลังๆ มานี่มีปัญหาถาโถมกันเข้ามา หลายเรื่องหลายราว มีปัญหาให้มากระทบจิตใจกับครอบครัวศรีวิไล โดยเฉพาะพ่อภู น้องธิดาลาวเนาะ ปัญหาที่มันถาโถมกันเข้ามา บ่ว่าจะเรื่องลิขสิทธิ์เพลง บ่ว่าจะเรื่องแฮกเกอร์ แฮกเพจ แฮกบัญชี เงินที่จะเอามาซื้อถอกซื้อที่ทำถนนเข้าบ้าน ก็หายเกลี้ยงกับตา บ่ว่าจะเป็นคนมากล่าวหาใส่ร้ายป้ายสีพ่อภู ว่าเป็นคนที่ใช้แรงงานเด็ก หวังแต่นู่นนี่นั่น สร้างเรื่องขึ้นมา หาว่าเล่นการพนงพนัน ต่างๆ นานา สัมมปิ ปัญหาดังกล่าวนี้ มันเฮ็ดให้น้องธิดาลาวได้ฮับได้ฮู้นำ แล้วกะฮู้สึกน้อยเนื้อต่ำใจเนาะท่านผู้ชมเนาะ แล้วก็ฮู้สึกว่าย้านพ่อภูศรีวิไล เพราะว่าปัญหาที่มันถาโถมกันเข้ามานั้นมันหนักหนาสาหัส เพิ่นย้านว่าจักมื้อหนึ่งย้านพ่อภูศรีวิไลสิปล่อยมือลูกสาวคนนี้ไป คันถ้าพ่อภูปล่อยไป ปล่อยมือ น้องธิดาลาวก็จำเป็นต้องได้กลับไปอยู่เมืองลาว กลับไปอยู่บ้านนอกคอกนา อนาคตของความฝันที่จะได้เป็นศิลปิน ที่จะได้เป็นนักร้อง ก็คงจะจบลง มันก็เลยเกิดภาพบรรยากาศในค่ำคืนที่ผ่านมานี่ พ่อภูศรีวิไลก็ดีดกีตาร์ แล้วก็น้องธิดาลาวกับเอื้อยไอซ์กับแม่เจี๊ยบก็เป็นผู้ร้องเพลง เพลงหนึ่งลักษณะคือบอกว่าอย่าปล่อยมือแหละ อย่าปล่อยมือเนาะ แต่ว่าเพลงนั้นมันน่าจะติดลิขสิทธิ์ เจบ่าวลาวบ่สามารถเอาวิดีโอมาให้เอฟซีแฟนคลับเบิ่งได้เนาะ ก็ไปซอกหาเบิ่งตามช่องหลักของพ่อภูศรีวิไลก็แล้วกันเนาะ เจบ่าวลาวเบิ่ง ความจริงน้องธิดาลาวฮู้หมดทุกอย่างเรื่องราวที่มันเกิดขึ้น แต่น้องบ่สามารถเว้ามันออกมาได้ ด้วยความว่าน้องอายุยังน้อย ก็เลยสื่อความหมายออกมาทางบทเพลง ทั้งร้องเพลงไป มือซ้ายก็จับมือซ้ายพ่อภูเอาไว้แบบบ่ขาด จนมีรูปภาพภาพนี้หลุดออกมาท่านผู้ชม นี่นะ รูปภาพภาพนี้หลุดออกมา ความจริงมันมีวิดีโอ มีวิดีโอให้เฮาเห็นตอนน้องธิดาลาวร้องเพลง พ่อภูศรีวิไลก็ทั้งอมหยอกอมยิ้มไว้ แล้วก็แคปเอาตัวนี้มาโพสต์ลง และบอกว่า อย่าปล่อยมือหนูนะพ่อ ว่าซั่นเด้ ลูกลิงป่านนี้เฮ็ดจั่งใด พ่อสิกล้าปล่อยทิ้งล่ะลูกเอ้ย คันสิเว้าความบ้านเฮาก็เป็นลูกลิงน้อยเป็นตาฮักตะมุตะมิขนาดนี้ พ่อสิกล้าปล่อยมือได้จั่งใด นี่แหละคือความในใจที่พ่อลูกคู่นี้อยากสื่อถึงกัน ทั้งลูกสาวก็บอกว่า คันอยากเว้านำพ่อตรงๆ ว่า ตอนนี้ลูกหวั่นไหวในหัวใจ ลูกย้านในอนาคต ลูกท้อ พ่ออย่าปล่อยมือลูกเด้อ อยากเว้าไปซี้แหละ แต่ด้วยความอายุ 11 ปี แล้วก็ยังเขินยังอาย ก็เลยสื่อความหมายออกมาทางบทเพลง แล้วพ่อภูศรีวิไลก็เอารูปตัวนี้มาโพสต์ แล้วก็เขียนแคปชั่นลง อันนี้คือความสัญญาใจของพ่อภูศรีวิไลมีให้น้องธิดาลาว ผ่านเรื่องราว ผ่านประเด็นดราม่ามาหลายหลายเรื่อง แต่ถ้าสองคนนี้จับมือถือแขนบ่ปล่อยมือกันไป พ่อก็ลากดึงลูก ลูกก็ตอนนี้ยืนได้แด่ ล้มแด่ ขาอ่อนแฮงแด่ ล้มลุกคลุกคลานไป พ่อก็ดึงก็ลากก็จูงขึ้น คันถ้ามื้อใดพ่อภู บ่ปล่อยมือ และน้องธิดาลาวสามารถยืนด้วยขาที่เข้มแข็งแล้ว ข้อยเชื่อว่า ครอบครัวศรีวิไลจะต้องประสบผลสำเร็จแน่นอน ท่านผู้ชม FC แฟนคลับ อันนี้ความคิดของข้อยเชื่อว่าแนวนั้นนะ ซึ่งเห็นแบบนี้แล้วก็รู้สึกดีอกดีใจ เบิ่งไปเบิ่งมาก็น้ำตาจะไหลนำเนาะ น้ำตาจะไหลนำ เพราะว่าพวกเจ้าก็คิดเอา บ่แม่นพ่อ บ่แม่นแม่ผู้ให้กำเนิด บ่แม่นบ้าน บ่แม่นซองของเฮา ข้ามโขงมาอยู่คนละประเทศ มาอาศัยอยู่นำเพิ่น คันกรณีอาศัยแล้วมันราบรื่นดี ก็อบอุ่นใจไป แต่อันนี้มาอาศัยแล้วเกิดเรื่องประเด็นดราม่าบ่เว้นวัน น้องก็ต้องไว้วันเป็นเรื่องปกติ แต่ยังดีที่มีพ่อภูกับแม่เพิ่ง ยืนหยัดว่าจะบ่มีวันปล่อยมือ จะเป็นจะตาย ก็จะขอลากดึงลูกคนนี้ไปข้างหน้าให้มันดีกว่าเก่า มันก็เลยเฮ็ดให้น้องธิดาลาวมีกำลังแฮงใจ สู้การสู้งาน มื้อนี้ก็พากันถ่าย MV หมดมื้อส่ำใด FC แฟนคลับเอ้ย เนาะ เอา หลังจากที่พ่อภูศรีวิไลโพสต์แบบนี้ FC แฟนคลับก็พากันเข้ามาคอมเมนต์กะหลายเติบ เดี๋ยวเจบ่าวลาวจะไปฟังคำคิดคำเห็นของ FC แฟนคลับ เขาเจ้าคิดแนวใดกันแน่เนาะ คอมเมนต์แรก อันนี้ก็ FC แฟนคลับตัวยงเลยแหละ พ่อลูก มันหยังนี่ พ่อลุกบ่ขึ้นแล้วธิดา พ่อหนักก้นว่าซั่น เอ้ย ว่าพ่อภูศรีวิไลอ้วนเกินไปบ่ คนนี้บอกว่าแพงเด้ พ่อลูกน่าฮักหลาย ว่าซั่นเด้ เยี่ยมเลย ว่าซั่น เลิฟยู ว่าซั่น โอ้ หลายคนก็ส่วนใหญ่ละส่งมินิฮาร์ทมาให้เด้ คนนี้บอกว่า ปลื้มนำนางเอกน้อยบ้านศรีวิไล ดังๆ ปังๆ เด้ออีหล่า ว่าซั่น คนนี้บอกว่า ดีจังเลยเห็นแล้ว เห็นหนูจับมือพ่อไว้ หนูจะไม่ปล่อยมือพ่ออีกแล้ว เก่งมากลูก ว่าซั่นเด้ ชื่นใจครับ คนนี้ว่า คนนี้บอกว่าเป็นภาพที่งดงามมาก นอกจากอ้ายมังกรกับน้องธิดาลาวแล้ว พ่อสิฮักไผได้อีกละลิงเอ้ย ว่าซั่น คนต่อมาก็บอกว่าเก่งฉลาดไหวพริบปฏิภาณเป็นเลิศ คอมเมนต์สุดท้ายบอกว่าน่ารักมากเลยจ้า อันนี้คือความคิดความเห็น FC แฟนคลับ หลังจากเห็นภาพที่เห็นแล้วหลายคนก็มีความสุข มีฮอยยิ้ม ดีอกดีใจแทนพ่อลูกคู่บุญคู่นี้ สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ขอความกรุณาให้ทุกคนกดไลค์ กดแชร์ กดติดตามให้เจบ่าวลาวแน่ ที่สำคัญอย่ากดข้ามโฆษณาเด้อ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี